บาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 28 เดือนกุมภาพันธ์ พุทธศักราช 2565 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ แรม 12 ค่ำ วันนี้เป๋นวันสิ้นเดือนญาติโยมนะ เดือนกุมภาพันธ์ก็มาสิ้นวันตี้ 28 28 กุมภาพันธ์ วันสิ้นเดือน วันพรุ่งนี้ก็จะเป๋นเดือนมีนาคม มีนาคมเริ่มตั้งแต่วันพรุ่งนี้เป๋นต้นไป วันตี้ 1 ก็กาลเวลามันบ่เกยถ้าและรอใคร เรือเมล์และรถไฟมันก็ออกไปต๋ามกาลเวลา กาลเวลานี่ญาติโยม เวลานี่มันกลืนเอาชีวิตของเฮาและสรรพสัตว์ตังหลายไป เฮาบ่ค่อยจะฮู้สึกตั๋วว่า เฮาแก่ เฮาเฒ่า เฮาค่ำคร่าชราลงมา เพราะมีหยังตี้เฮาบ่ฮู้สึกตั๋วอย่างนั้น มันมีอวิชชาคือความบ่ฮู้ บ่ฮู้ตั๋วเองว่าเฮาแก่ เฮาเฒ่า เฮาค่ำคร่าชราลงไป เมื่อ วัยสังขารเฮาเปลี่ยนแปลงไปเนี่ย ญาติโยมต้านตังหลาย ความต้านทานของโรคภัยไข้เจ็บ มันก็ลดน้อยถอยลง ญาติโยม ความต้านทานของร่างกายเนี่ย เดี๋ยวเจ็บหั้นปวดนี่ ความดันสูง ความดันต่ำ สะปะเยื่อง มันมากั๋น ตะคริวเน่อ ญาติโยมเน่อ ตะคริวกิ๋นน่องเนี่ย ก่อนก๋านบ่เคยมี ถ้ามันกิ๋นเนี่ยสักจุดเนี่ย ปะโต๊ะ มันตึงดิ้นบ่ได้ มันจิ้ว จิ้ว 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 ตะคริวก็มี เจ็บปวดหัวเข่าแข้งขา สันหลังบั้นเอว บนหัวบนเกล้า มันมีมาสะปะ มันมากับใผก็คือความแก่ ความแก่แล้วความเจ็บก็เข้ามาเบียดเบียน ร่างกายเฮาจะหื้อมันหนุ่ม กระชับว่องไวเหมือนกับหนุ่มกับสาวก่อนก๋านนะ บ่ได้ ญาติโยม แต่ใจ๋เฮานี่นะ ใจ๋เฮานี่มันมีอย่างเก่า ญาติโยม ใจ๋นี่มันบ่ใค่จะเปลี่ยนแปลงเต้าใด ยังกึ๊ดว่าตั๋วเองหนุ่มอยู่ กึ๊ดว่าตั๋วเองกระฉับกระเฉงอยู่ เยียะหยังฟั่งฟ้าว ลุกนั่ง ผลาดผะเลดลุกเนี่ย เตี้ยงก็ต้องจึงไว้นะ ญาติโยม มันสะลำสำเซ มันต้องจึงไว้ เพราะฉะนั้นร่างกายเป๋นสิ่งตี้เฮาจะต้องเฝ้ารักษามัน รักษามันอยู่ตลอดเวลา พอมันแก่ มันเฒ่า มันค่ำคร่าชราลง ทุกสิ่งทุกอย่าง มันก็เปลี่ยนแปลงไป เช่น ผมเกยดำกลับขาว ต๋าเกยยาวกลับสั้น เขี้ยวตี้เกยมั่นกลับคอน หนังเกยตึงเกยตึงก็หย่อนยานไปต๋ามกาลและเวลา จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย บ่มีเกสรนะ ญาติโยมนะ บ่มีเกสร อันนี้ก็คือร่างกาย คือจิตใจ๋เฮาเนี่ยมันเปลี่ยนแปลง มันบ่ใจ้คงทนถาวรอยู่ตลอดไป บางคนมาส่ม มาจ่ม มาแจ้งตั๋วเองตั๋วเก่าว่า เยียะหยังบ่ใค่เต๊าใค่ตัน ลุกนั่งฟ้าวฟั่ง เป๋นครวญครางอย่างทุกสิ่งทุกอย่างเนี่ย บ่ต้องไปจ่มไปแจ้งมัน ญาติโยม มันเป๋นไปเหมือนกั๋นหมด สังขารนะ สังขาร มันช่วงตี้มันเปลี่ยนแปลง เฮาก็ต้องซ่อมแซม ซ่อมแซมดูแลเฝ้าฟักรักษาพักผ่อน จะไปดุดันเหมือนกับหนุ่มกับก๋ำ ไปนั่นไปนี่ซอกแซก บางคนขี่รถเครื่องรถยนต์นะ ลูกหลานก็บอกว่า อี่ป้ออี่แม่บ่ต้องขี่ละเน่อ ไปไหนลำบาก ต๋าก็บ่เวย มือก็บ่เวย บางทีใจ๋บังคับได้ แต่แข้งขามันบ่ไป ญาติโยมนะ อันนี้เป๋นเรื่องของสังขารธรรมตี้มันเกิดขึ้น ตั้งอยู่และดับไป เป๋นอนิจจังทุกขังอนัตตา อนิจจังทุกขังอนัตตา คนเฮาร่างกายเนี่ยเป๋นรังแห่งโรค เป๋นรังแห่งโรคสะปะ ญาติโยมนะ สะปะ เพราะฉะนั้นก็ เฮาก็ต้องดูแลมันเน่อ เอ็นดูสงสารมัน จะไปซ้ำไปเติมมัน ญาติโยม จะเอาไปของบ่ดีบ่งามมาเสพมาสีดมาเล่นมาลอง บางคนนี่เซาะแซะหาลูก กิ๋นไฟพ่อง ดูดไฟ ดูดบุหรี่ กิ๋นยงกิ๋นยา กิ๋นน้ำ น้ำท่วมปอด น้ำท่วม น้ำอย่างน้ำแม่โขง น้ำสุรายาเมา สิ่งเหล่านี้มันเป๋นพิษตังนั้นน่ะ ญาติโยมนะ เป๋นพิษ มันไปสะสมหมักหมมอยู่ร่างกาย สุดท้ายปู้นก่ะ ร่างกายเฮาถอยก๋ำลังบังชาลง เอาละ ต๋อนนี้ละ มันมาปกครองเฮาละเนี่ย มันบ่บังคับบัญชาละโรคภัยไข้เจ็บ เดี๋ยวหื้อเป๋นนั้น เดี๋ยวหื้อเป๋นนี้ ญาติโยมนะ ต้องนั่งนึกตึกตรองดูตั๋วเอง ดูตั๋วเองว่ามันเป๋นไปจานั้นนะ ญาติโยม วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยม ต้านสาธุชนตังหลาย วันนี้เอาเรื่องของพรหมลิขิตนะ พรหมลิขิตชีวิตนะ เปิ้นบอกว่าชีวิตย่อมขึ้นอยู่กับกฎแห่งกรรม ปรากฏการณ์ต่างๆ ตี้มีขึ้นในชีวิตนั้น ก็คือผลกรรมตี้เป๋นผลิตผลต่อเนื่องมาเป๋นลูกโซ่อะ ผลตี้เฮาได้ฮับในปัจจุบันในบัดนี้ ก็คือเหตุตี้ทำไว้ต่อเนื่องตั้งแต่อดีตผ่านพ้นไปมาเถิงปัจจุบัน เฮาลองกึ๊ดถอยหลังไปแหมญาติโยม ก็จะได้ฮู้ว่า สิ่งตี้บ่น่าจะมีขึ้น มันก็มีขึ้น สิ่งตี้บ่ควรกิ๋น มันก็เกิดขึ้นแก่เฮา สิ่งตี้เฮาหวังไว้อย่างบรรเจิดเฉิดฉาย กลับล้มละลายไป แต่สิ่งตี้บ่นึกบ่ฝันว่ามันจะมี มันก็เกิดขึ้นมาอย่างกับปาฏิหาริย์ ความเลวทรามและความสูงเด่นในชีวิตของเฮา จึงน่าจะมีสิ่งตี้คอยบันดลบันดาล เพราะอำนาจแห่งความบันดาลบ่เต้ากั๋น ผลตี้ปรากฏจึงบ่เหมือนกั๋น ชีวิตของคนเฮาจึงมีแต่ความเหลื่อมล้ำต่ำสูงกว่ากั๋น ดังตี้หันๆ กั๋นอยู่ ผู้บันดาลชะต๋าชีวิตคนนั้น เฮานิยมเรียกว่าพรหมลิขิต เส้นชีวิตของเฮาจะสูงจะต่ำอย่างใด เขาผู้นั้นเป๋นผู้ขีดเส้นบังคับไว้ พระพรหมองค์นั้นทางพระพุทธศาสนาเรียกว่ากรรมนะ เรียกว่ากรรม กรรมคือก๋านกระทำเฮาเนี่ย ญาติโยม กัมมัง สัตเต วิภัชชติ ยะถิตัง หีนัปปะณีตะตายะ กรรมย่อมจำแนกสัตว์ให้เลวทรามและประณีตต่างกั๋น นี่เป๋นพุทธภาษิตจากมัชฌิมนิกาย อุปริปัณณศาสตร์นะ ญาติโยม พระพุทธเจ้าได้ตรัสไว้นะ ได้ตรัสไว้ แหมเรื่องนึ่งก็ทางสุขใจ๋เช่นเดียวกั๋น เพราะว่าชีวิตเหมือนกับรถยนต์นะ ญาติโยมนะ ชีวิตนี่เหมือนกับรถยนต์ สียนต์ สียนต์ คือชีวิตร่างกายของคนเฮาเนี่ย ตี้แล่นออกจากสถานีเกิด และไปต๋ามรายทางตี้หั้นพ่องตี้นี่พ่อง แล้วก็ไปจอดสถานีสุดท้ายคือต๋ายด้วยกั๋นทุกคน เมื่อจอดแน่นิ่งแล้ว จิตใจ๋ซึ่งเหมือนกับคนโดยสาร คนขับ คนโดยสารก็ต๋าม คนขับก็ต๋าม ก็ผละออกจากก๋ายนี้ไป ผละออกจากรถนั้นไป โดยบ่อาลัยใยดี ฮู้อย่างนี้แล้ว คนเฮาก็จะต้องฝึกหัดเป๋นคนปล่อยปละละวางเหียพ่อง จะไปบรรทุกเอาทุกสิ่งทุกอย่างเข้ามาไว้จ๋นเพรียบนัก เพราะบางทีคนเฮาก็เผลอเอาอารมณ์ตี้บ่เป๋นประโยชน์มาหนักสมองเสมอ เช่นว่า กำนินทาว่าร้าย กำด่าทอต่างๆ คนเฮาหลงเกิน หลงเก็บเอามานอนกึ๊ดกัดกลุ้มอยู่ใจ๋แล้วเป๋นแรมปี๋ ชีวิตจึงมีคร่ำคร่าทรุดโทรมไปเพราะเหตุนี้ ฉะนั้นก๋านดำรงชีวิตในโลกนี้จึงบ่ใจ้เรื่องง่าย เรื่องสบาย แต่เป๋นเรื่องตี้จะต้องใช้ความอดทนต่อสู้ บน ลอดเส้นทางของชีวิต คนตี้เข้าใจ๋ในเรื่องราวของชีวิต แล้วหันว่า ก๋านมีชีวิตอยู่ในโลกนี้เป๋นแต่เพียงพอทนได้เต้าอั้น สรีระร่างก๋ายก็เหมือนกับรถยนต์ตี้เฮาอาศัยโดยสารไปชั่วครั้งชั่วคราวชั่วระยะเวลานึ่ง เถิงคราวแล้วต่างคนก็ต่าง อันพานพบปะกั๋นในรถเต้าอั้น รักใคร่เกลียดชังกั๋นตลอดเถิงก๋านเป๋นสามีภรรยา เป๋นบุตรธิดา และเป๋นอะหยังหยังกั๋น ต่อกั๋นก็เหมือนกับก๋านได้พบปะบนรถโดยสาร เมื่อสรีระร่างก๋ายตี้ไปจอดนิ่งอยู่ในสุสานแล้วต่างคนต่างไป ก๋านมีชีวิตอยู่ในโลกนี้จึงเป๋นภาวะตี้จะต้องพอทนอดทนได้เต้าอั้น ขมณียาภันเต พอทนได้พระเจ้าข้า นี่เป๋นภาษิต ญาติโยมเปิ้นถามเฮา เป๋นใดพ่อง เป๋นใดพ่อง ก๋านดำเนินชีวิตเถิงวันนี้เป๋นจาใดพ่อง เฮาก็ตอบว่า เป๋นภาษาบาลีว่า ขมณียังภันเต ขมณียังภันเต แปลว่าพอทนได้ เออ ชีวิตของเฮามันจะ มันเต๋ม มันเพอร์เฟกต์สมบูรณ์นั้นบ่ใจ้เรื่อง ญาติโยมนะ บ่ใจ้เรื่อง แม้แต่ทองหยอง ทองตี้เฮาเอามาใส่คอก็ดี เอามาแป๋งเลส ใส่แขน ใส่อะหยังต่างๆ สร้อยคอทองคำ เป๋นเลส เป๋นหยัง เป๋นแหวน เป๋นอะหยังต่างๆ เนี่ย ญาติโยม บ่ใจ้ทอง 100% นะ มันจะต้องผสมไปด้วยเงินนิกเกิล ผสมด้วยหยังต่างๆ มันเถิงจะเหนียว ทองจริงๆ ตี้เปิ้นขุดได้หาได้ โต้ษ จากธรรมชาตินะ มันเปาะ มันเปาะ มันหักได้ง่าย มันผ่อย ญาติโยมต้องเอามาผสม ผสม คนเฮาก็เหมือนกั๋น ต้องผสมประสาน ญาติโยม จะมีตุ๊กข์ตลอดไปก็หาใจ้ไม่ จะมีสุขตลอดไปก็หาใจ้ไม่ มีตุ๊กข์พ่องสุขพ่องปะปนปนเปกั๋นไป แต่ว่าขอหื้อเฮาใจ๊สติ สติแปลว่าความระลึกได้ สัมปชัญญะคือความรู้ตั๋วทั่วพร้อม เวลามีตุ๊กข์มาสู่กุ้มรุมจิตใจ๋ก็คือมีสติ เวลามีความสุข ได้ลาภยศสรรเสริญสุขต่างๆ ก็หื้อมีสติ เสื่อมลาภเสื่อมยศนินทาทุกข์ ก็หื้อมีสติ หื้อรู้ตั๋วทั่วพร้อม ว่าสภาวะก๋านตี้จิตใจ๋ตนตั๋วเฮาได้ฮับ นะ สภาวะอย่างใดพ่องเนี่ย ญาติโยมนะ บางคนบ่ยอมฮับโลด ถ้าตุ๊กข์มา โอ้ บ่ม่วนอกบ่ม่วนใจ๋ เนี่ยใดอะ ไปซ้ำ ไปซ้ำหื้อมันตุ๊กข์ยิ่งทวีคูณขึ้นไป กอดคอ ไปกิ๋นเหล้าเมายา อะล่องต้องแต่ง เออ ไปซ้ำไปเติมตั๋วเองหื้อเกิดตุ๊กข์เพิ่มทวีคูณขึ้นมา นะ บางท่านบางคนได้ฮับความสุข สุขก๋ายสุขใจ๋ ลืมตั๋ว ปดโต้ ลืมตั๋ว บ่หันตุ๊กข์ละ ลืมตั๋วต๋อนนี้ เออ ถ้าตุ๊กข์เข้ามาเกาะกิ๋นใจ๋ เออ บ่ยอมฮับในความตุ๊กข์นั้น ก็กึ๊ดว่าความตุ๊กข์มันเกิดขึ้นจากต๋นตั๋วเฮา ก็ไปทำลายต๋นตั๋ว ไปโดดตึกต๋าย ไปโดดน้ำต๋าย ไปแขวนคอต๋าย กิ๋นยาพิษต๋าย นี่ก็มีจ๋ำนวนมาก เพราะคนเฮาบ่ฮู้ เข้าใจ๋ว่าตั๋วเองทำหื้อเกิดตุ๊กข์ คนสิ้นกึ๊ดอะ ญาติโยม กิ๋นยาต๋ายนี่สิ้นกึ๊ด มันบ่ฮู้ตุ๊กข์มาจากตี้ไหน พระพุทธเจ้าสอนหื้อปมหาดันหาเงื่อนหางำต้นเหตุ ปัจจัยแห่งความทุกข์ตั๋วสมุทัยนะ เฮาก็จะแก้ตุ๊กข์ได้อย่างนี้เป๋นต้นนะ ญาติโยมนะ เอาละ วันนี้ในช่วงสุดท้าย ก็จะขออนุโมทนา กับเจ้าภาพเจ้าศรัทธาตี้เปิ้นได้ฟังรายก๋านวิทยุ แล้วก็ได้ไปร่วมสร้างบันได บันไดขึ้นวัดพระธาตุศรีสองเมือง ได้ฝากปัจจัยไว้ตี้หลวงพ่อ หลวงพ่อก็จะได้นำไปร่วมทำบุญ หลวงพ่อก็จะไปวันตี้ 19 นะ 19 มีนาเนี่ย ญาติโยม เปิ้นก็จะยกยอดฉัตรเฉลิมฉลอง แล้วก็จะได้มอบปัจจัยนี่ไปก่อน มีแม่โผงทรายคำ บ้านแม่แหลงหลวง แม่อาย หมู่ 11 ได้ทำบุญ 1,102 บาท อันนี้ก็รับเป๋นเจ้าภาพบันไดนึ่งซี่ แล้วก็พร้อมด้วยฮาว อุทิศหื้อป้ออุ๊ยล่า แม่อุ๊ยมอย เมืองป่า นี่ ถัดนั้นมาแม่โผงทรายคำ แม่อาย บ้านแม่แหลง หมู่ 11 ถวายตานไว้ไปหน้าบันไดนึ่งขั้น 1,100 บาท ถัดนั้นมาก็มีนางสาวประกายดาวทรายคำ บ้านแม่แหลงหลวง อำเภอแม่อาย อุทิศไปหื้อป้อหนานสุทัศน์ทรายคำ นึ่งขั้น 1,102 บาท ถัดนั้นมาก็มามีนางสาวประกายดาวทรายคำ นางสาววิสุรัตดาทรายคำ บ้านแม่แหลงหลวง หมู่ 11 แม่อาย ทำบุญไว้เสวยไว้ไปหน้า สร้างบันไดขึ้นพระธาตุศรีสองเมือง นึ่งขั้น 1,200 บาท ได้รับเรียบร้อยเน้อ ก็จะได้ทำ มอบหมายปัจจัยนี้ร่วมไปทำบุญตี้วัดพระธาตุศรีสองเมืองต่อไป พร้อมกั๋นนี้ต้องขออนุโมทนากับเจ้าภาพเจ้าศรัทธา ตี้ได้รับเป๋นเจ้าภาพ ถวายเครื่องไทยทานเนี่ย เครื่องไทยทานในวันฉลองอายุวัฒนมงคล มีป้อหลวงสีมา แม่จันสม ยอดแก้วเหลืองนี่ก็รับไทยทานสังตุ๊เจ้าพระผู้ใหญ่สามชุด อนุโมทนา และป้อหลวงสีมาก็ยังรับเป๋นเจ้าภาพร่วมทำบุญแหม 10,000 บาท แม่ขันแก้วปานหมอก นึ่งสัง 2,000 บาท แล้วก็ป้อหลวงสีมา แม่จันสม บ้านสันต้นมื้อนี่สามสังนะ เปิ้นบริจาคไปแล้ว คุณกนกพิชชัยนา ร้านนานาพันธ์สันทราย นึ่งสัง 1,000 บาท คุณกนกพิชชัยนา ร้านสองปี้น้องสันทราย พร้อมด้วยญาติมิตร นึ่งสัง 1,000 บาท พร้อมกั๋นนั้นก็มีโต๊ะจีนนะ โต๊ะจีนนะ ญาติโยมตี้จะได้ถวายพระสงฆ์วันละ 20 โต๊ะ มีสองวัน วันตี้ 22 20 โต๊ะ แล้วก็วันตี้ 23 20 โต๊ะ ก็มีป้อหลวงสีมา แม่จันสม ยอดแก้วเหลือง สองโต๊ะ 2,000 บาท แม่ขันแก้วปานหมอก บ้านหนองโฮ่ง นึ่งโต๊ะ 1,000 บาท แม่อุ๊ยแก้วก้อนแก้ว นางสาวพันนีเขื่อนแก้ว นางสาวพรพิมล มังคาด บ้านห้างต่ำ แม่ระวางเนอะ นึ่งโต๊ะ 1,000 บาท คุณวีณาพงษ์ อมรพรหม ห้างศูนย์สกัดโชคยิ่งเจริญ สองโต๊ะ 2,000 บาท คุณกนกพิชชัยนา ร้านนานาพันธ์ นึ่งโต๊ะ 1,000 บาท คุณกนกพิชชัยนา ร้านสองปี้น้องสันทราย นึ่งโต๊ะ 1,000 บาท ป้อน้อยบุญปั๋น มโนคร คุณแม่สายลุงพิกุล นึ่งโต๊ะ 1,000 บาท นี่บ้านเสาหิน ต่อไปก็เป๋นเรื่องของถวายเรื่องของยกเขียวนะ ยกเขียวนี่เฮาจะติดยอดฉัตรนะ ต๋อนนี้ยกเขียวนี่จะติด 21 เม็ดนะ ก็มีคุณปราณี ปัญโญ เจียงใหม่ นึ่งเม็ด 1,000 บาท นายยุทธพันธ์ ปันกา บ้านนันทาราม นึ่งเม็ด 1,000 บาท คุณแม่วิไล วสุหันธการ อำเภอเมืองเจียงใหม่ นึ่งเม็ด 1,000 บาท แม่ละไม ขาวสวย บ้านสองแคว นึ่งเม็ด 1,000 บาท คุณแม่มะลิวัลย์ พิเคราะห์งาน บ้านขายใน นึ่งเม็ด 1,000 บาท แม่วิไล วัดสุหันตการ อำเภอเมืองเจียงใหม่นี่เพิ่มมา อุทิศส่วนกุศลหื้อแก่ป้อเต๊กเคียง แม่กอ แช่กอ แม่คำด้วง แม่คำด้วง นายนรา นายประเสริฐ นายประเสริฐ วัดสุหันตการนะ เจียงใหม่ โมทนาสาธุ ถัดนั้นมาก็จะมีบุษราคำสีเหลืองนี่ ก็จะติดอยู่ 27 เม็ด ญาติโยม 27 เม็ด ก็มีผู้ตี้บริจาคให้หอมมาแล้ว มีคุณวิไล วสุทันธการ อำเภอเมืองเจียงใหม่ นึ่งเม็ด 1,000 บาท คุณไพลิน กล้าหาญ บ้านสันทราย เจียงใหม่ สามเม็ด 3,000 บาท ป้อน้อยนวล พรหมมูล บ้านต้นส้านสามัคคี นึ่งเม็ด 1,000 บาท แม่สุนา ดวงประเสริฐ บ้านสันทราย ต้นส้าน นึ่งเม็ด 1,000 บาท นายยุทธพันธ์ ปันกา บ้านนันตราม นึ่งเม็ด 1,000 บาท